아이를 적응을 하니까 투덜투덜 이렇게 막 불평하는 게 어느 순간 되게 귀여워지는 거 같아요. 맞아. 되게 그러니까 아기가 있는 투덜이 아니야. 네, 맞아요. 습관처럼 하는 거야, 그냥. 그냥 되게 귀요미의 투덜이 스머프 같은 느낌. 투덜이 스머프 같은 느낌이었어. 너네도 알다시피 장훈이가 흥이 많잖아. 응. 흥이 되게 많은데 이걸 슬프게 보여지고 표현을 해, 본인이. 혼자 노래를 계속해. 슬픈 노래를. 정답. 그치, 맞아. 맞아, 이거 혼자 노래. 맞아. 그게 뭐 비밀이야. 연애 뭐 아픔이 그런 거 많이 불러요. 맨날 그래서 있어. 나랑 술 마시면 저희 노래방 가면은 맨날 혼자 마이크 잡고 막 그래. 키 이만해가지고 천장에 막 이렇게 딱 이렇게 보면 되게 더 슬퍼보인 그 뒷모습. 이래서 뭐 아니 그 왜 부르는 노래들이 다 슬픈 노래인 거야? 그래서 나도 슬픈 노래 좋아해. 그래서 나도 어느 순간 감수성이 막 터져가지고 나도 막 고해를 부르고 있더라고 내가.